똥키 안녕 만나서 반가워 오늘은 슬라임 베푸 놀이를 할거에요 그리고 예쁜 개구리알도 함께 할거에요 우와 그게 뭐야 개구리알 아 그게 개구리알이구나 똥글똥글하네 개구리알이에요 되게 신기하게 생긴거 같아요 아 슬라임 베푸라구요 아 거기에 그렇게 써있구나 초록색 슬라임 베푸에요 슬라임 베푸를 따뜻한 물에서 하면 더 잘 녹는다고 하네요 빨리 물속에 넣고 싶어요? 네 그럼 우리 물속으로 한번 가볼까요? 똥키 우리 물속으로 갈까요? 네 가요 우리 물속에다가 개구리알을 한번 넣어볼까요? 슬라임 베푸도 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 한번 넣어볼까요? 응 뽀로로 루피 빠밤 귀구리 재밌어요? 오늘 즐거운 시간이었어요 안녕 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 다음에 또 만나요 루피 안녕 안녕 허허 앗 앗 앗 앗 앗 앗 앗 앗 앗 감사합니다.